산낙지. 미안해. 와 대박. 조장해. 이 맛이야. 산낙지는 어디에 찍어 먹든 다 맛있어요. 좋은 맛이잖아. 왕거에요. 여보여. 전복. 바다의 냄새. 와 진짜 맛있다. 오독오독해요. 소스. 두 개만 먹을 수 없지. 구석이. 식감 대박! 신라면! 이따가 닭취를. 대마리. 두그러져. 이거랑. 식감 대박! 신라면. 이따가 닭취를. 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 이거 뭐야? 근데 이렇게 맛있어. 닭취를. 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 오늘도 맛있게 잘 먹었습니다. 안녕.